올해도 거짓말처럼 그날이 왔네요. 사랑의 불시착, 세리와 정혁이가 여러분들의 전원 합격을 진심으로 기원합니다. 수험생 여러분들 파이팅! 곧 만나요. TVN 토일드라마 사랑의 불시착 어머, 어머, 여기요! 여기요! 아, 군인이시구나! 군우! 오지 마세요, 오지 마세요! 내려오라. 대한민국에 참 잘 오셨어요. 귀순 용사신 거죠? 뭔가 착각하는 것 같은데 그쪽이 북이 온 거예요. 북한? 넓고야? 아, 여기가 어떻게... 절대 극비로맨스 사랑해 보시자. 절대 극비로맨스... 사랑해 보시자. 감사합니다.